আমরারে ই ফ্রেমো দেখিয়া আপনারা নিশ্চয় বুঝিলিছইন যে ই ভিডিওটা কিতা অইতে যার। তো আজকে ফাইনালি অউ দিনটা আই গেছে, যে দিনর অপেক্ষাত অতদিন থাকি আমরা সারা আছলাম। আমরার টিম মেম্বার আরও একজন জাবির, তার আজকে বিবাহ কমপ্লিট অইছে। এই ভিডিওটা এখন আমরা শ্যুট করিয়ার বিবাহ অওয়ার পরে। আমরা সব গেছি, সাজিয়া গাড়ি উড়ি লইয়া নিলাম বাজার ওখানো মসজিদ, ওখানো গিয়া আখত অইছে। এরপরে আমরা মিষ্টি মিষ্টি খাইয়া সারা ইখানো আইছি। এখন বর্তমানে আমরা জাবিরর ঘরো আছি। পুরা টিম মেম্বার সব ইখানো নাই, কয়েকজন আছইন আর কয়েকজন আছইন অনুপস্থিত। আর আমরা রিয়াজরে দেখিয়ার না, হে মানে কিতা অইছে জানি না, হে ফ্রেমো আইতে চায় না। যে কোনো সময় তারে দেখলে একটু মনমরা মনমরা লাগে, কারণ এখন হে একদম ডাইরেক্ট একলা অই গেছে। কান্দিতরা নি? ওটা তো আমি কান্দিছি। উফ। ওই সময় ভিডিও এগু করলায় না, ওগু আমি দেখাইলাম না তো। করছো নি? ওগুতে যদি পারতে দিও আরে। চকুর পানি দেখা যার নি? আচ্ছা, কিচ্ছু করার নাই, এখন হে একলা আব্বা ডাকতে লাগবো আমরারে। নাটকো, নাটকো। কারণ নাটকো যা আব্বা ডাকার সিন, কিছু জাবিরে লয় আর কিছু রিয়াজে নে। তে এখন জাবিরর সিনটা কিছু কমিয়া আইবো, আর রিয়াজে একটু বেশি ডাকিবো আরে। By the way, আজকে একে একে সবর অনুভূতি শেয়ার করবা। আর গতকালকে আমরা ভিডিও একটা দিছি, নিশ্চয় সবেও দেখছইন, বুঝছইন, এবং অউ ভিডিওর অপেক্ষাত আছইন যে কিরকম বিবাহ অইছে না অইছে সব কিছু দেখতা। তো পুরা ভিডিও দেখাইমু ইনশাআল্লাহ। আসসালামু আলাইকুম ভিউয়ার্স, আশা করি ভালা আছইন। তো ইখানো গেছি গিয়া আমরা মোটামুটি আল্লাহ ইল্লা নমাজ নমাজ পড়িয়া আমরার জাবিরও পুরা মানে ভিডিও যেন করতাম, ভিডিওর ই মুডও রাখছে না, হে মানে বেশি কান্দিছে, ই সবে কান্দিছইন, আমিও মনো করো কান্দিছি, লুকমানে কান্দিছে, বিজুদায় সবে, সবে কান্দিছইন। তখন আমি যে সময় কান্দিছিলাম, তখন জাবিরে আমার লইয়া আসিছিল। হে কইছে, "ই ইতা কান্দা লাগে নি?" আইজ মানে তার কান্দা দেখি আমি নিজেও ইমোশনে। আমি ভিডিও যেন করতাম, মোবাইল বার করিয়া তার মুখেদি চাই, চাইয়া দেখি তার চোখ মানে লাল অই গেছে আরে কান্দিতে কান্দিতে। মসজিদো যে সময় হন থাকি মানুষ আইছইন, তার লগে ফটো উটো উঠরা, তখনও হে মানে দেখি একদম ওলা একদম নার্ভাস অই গেছে। বাদে আমি ডাক দিলাম, "কিতা রে, কিতা অইছে?" বাদে না, আছি আমি। কইয়ালে বাদে আবার ফটো উঠছে, তার মুখ ঠিক আছে। তো আপনারা সবে দোয়া আশীর্বাদ রাখবা, যাতে তার জীবনটা মানে দাম্পত্য জীবনটা সুন্দর এবং সুখীময় হয়। আর আমার উজির আছইন, উজিরে কিচ্ছু। আসসালামু আলাইকুম ভিউয়ার্স, আমি মনে মনে খুব খুশ, আর জামিল ভাই কিছু মনে মনে দুঃখিত বা কান্দিতরা মনে হয়। খুশ অকত্রে গিয়া, কারণ আইজ আমরার লগে পার্টনার পাইলিছি, প্লাস অইছে আমরার লগে। আর রিয়াজ ভাই রইছইন, তার লাগি দোয়া করবা হকলে, আর বেশ কিছু কওয়ার নাই। আর আমরার বিজুদা অইলা মানে আমরার সলমান ভাই একজন লাকি পারসন, তাইন আমরার লগে জয়েন করার বাদ থাকি লইয়া মানে দুইটা ম্যারেজ পাইছইন। জি, জি। হ্যাঁ, দুইটা আমরা পাইছি। জাহাঙ্গীরর পাইছইন, সলমানর পাইছইন, আর আশা করি আমরার রিয়াজরও পাইবা। সলমান না, না, ইয়র পাইছইন, ও, জাহাঙ্গীরর, জাবিরর, আর লাস্ট অবধি আমরার রিয়াজ আছে, রিয়াজরও পাইবা। ইনশাআল্লাহ। ঠিক আছে, শুক্রিয়া, ইটা তুমার কপালো আছলো, তুমি আমরার লগে ওলা এনজয় করতায়। বাদ বাকি আমরার জামিল ভাই আছইন, আমরার আমির ভাই আছইন, আমরার হুসেন ভাই আছইন, বা আমরার জুমিল ভাই আছইন। আরেকটা অইলো মজার কথা, জুমিল ভাইরে, জুমিল ভাই অইলে আমরার বহুত ক্লোজ মানুষ, তাইন মানে একদম আমরার অ্যাক্টিভ, মানে আমরার ফ্যামিলি মেম্বার। তো তাইন আজকে যাওয়ার ডেট আছলো মুম্বাই। যখন জাবিরে তানরে দাওয়াত দিছে, কইছে, "ওলা, ওলা ভাই, আমার তো শুক্রবারে তুমি থাকতে লাগবো।" তখন তাইন কইছে, "না, আমি তো শুক্রবারে আমি যাইতাম গিয়া।" বাদে জাবিরে কইছে, "ঠিক আছে, আল্লাহর হাওলা যাও।" বাদে তাইন কইছে, "না, আমি যাইতাম না, আমার যাওয়া ক্যান্সেল।" লগে লগে তানোর টিকিট ক্যান্সেল করিয়া তাইনও আমরার লগে এনজয় করছইন, পুরা বিয়া অবধি আছইন। তো তানোর লগে দোয়া রাখবা এবং তানোর দাম্পত্য জীবন যাতে সুন্দর এবং সুখীময় অইয়া চলে, যার, তো আপনারা সবে দোয়া আশীর্বাদ রাখবা। আর বাদ বাকি জামিল ভাই আছইন, কও তুমি কিচ্ছু। না, জাবিরর উদ্দেশ্য আমার খুব আর কিচ্ছু নাই, আমার অইলো গিয়া জমির ভাইর উদ্দেশ্য। তাইন কাইল রাইত যে সময় আমরা আইছি, আইয়ালো তাইন কইছইন যেন জাবিরেও খাওয়াইলা, আমি কুনদিন খাওয়াইতাম, আমার ই বাজু কিলা কিতা? এখন, ও, আমার বাজু। এখন জমির ভাইরে আমি কইয়ার, আমার বিয়া করা আল্লায় দিলে 14 বছর অইয়া আছে। হাসানি মাতিতা। মাথা না, আজকুর দিন লাগাইয়া নি? আজকুর দিন লাগাইয়া। আজকুর দিন লাগাইয়া। তার লগে দুঃখিত। আমি তুমার এই বিয়াটা আর খাওয়াইতাম পারি না। ইয়া মালিক, ইখান তো মনে হয় আপনারা হুনিয়া অবাক অই গেছইন। মানে, ই বেটায় 4 বছর বয়সে বিয়া করিল না কিতা? বয়স অইছে কত? বিয়ার 14 বছর যদি হয়। 33, 34 অই যায়। 33 তে মাইনাস 14 অইলে মাইনাস 14 অইলে কত? 22, 23 অইছে। তে মোটামুটি মানে অঙ্ক বাড়ির মধ্যে মিলে। সবথেকে বড় ফুয়া আছলাম হিসাবে থুড়া জলদি বিয়া করতে লাগছে আমার। তো মোটামুটি অঙ্ক মিলে। আমরা বড় না হওয়া তো দুঃখিত আর কি। বড় অইলে তো এই চান্স পাইলাম। হ্যাঁ, যাবই না উদির। Sorry sir. আচ্ছা। জাবিররে দাও, জাবিরে মানে তার অপিনিয়নটা একটু কউক। এই যেন জাবির, তুমি তো, আমি দেখছি তুমি কান্দিছো। তোমার এই মানে আবেগিক কেনে অইলায়, তুমি কান্দিলায় কেনে? ফার্স্টে ওটা কও। ইতা, ইখান তো আর কইতাম পারি না। আমি কই, আগে যতখান বিয়াও খাইছি, ওলা দেখি কান্দইন। ও সময় আমার মনো আইতো, কান্দইন কিতার লাগি। হ্যাঁ। কিন্তু আইজ নিজে যে সময় গেছি, অটোমেটিক আইছে। আমিও কান্দিছি কিতার লাগি, তা কইতাম না। কিন্তু ইতা কান্দা ইখান যেন মানে খালি দুঃখর কান্দা ইলা নায়। কান্দা অনেক সময় সুখে অয়, অনেক সময় আবেগে অয়, আর বহুত কিছু থাকে। তে কান্দা ইগু দুঃখর কান্দা নায়, অন্য আবেগিক অইয়া বা অন্য সুখর কান্দা হিসাবে, হ্যাঁ। আর যখন তুমি অনো তোমার বিয়া পড়ানি অইছে, তুমি বারোই আইছো, তখন একদম মানে ওলা তোমার বুঝা গেছে শরীলর গা ছাড়িছো, কিতার লগে নার্ভাস অই গেলে? না, ইতা তো একটা শর্মিন্দা এদিন থাকে না, না। আর দুই নম্বর মাত অইছে, এদিন তুমি চাইলেও থুড়া জোরে লড়িতে পারতায় না। তুমি একদম বরে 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 পাড়া দিতে লাগে। আজকে যে লকডাউন আপনে হামাইছইন, শনিবার থাকি রবিবার থাকি আপনে অফিসো যাইবানি? না, ইফজল ভাই আমারে কইছইন 2-3 দিন বেশ বারইতাম না। বারইতা না? জমির ভাইও কইছইন বারইতাম না। আচ্ছা। তাইন কিতার লাগি বারইতাম না কইছইন, কিন্তু আর জানি না, তাইন না, আমি তারে ওটার লগে কইছি। স্যানিটাইজার করিয়া বারই যাই জানি। না, না, আমি তারে ওটার, না, না, আমার মাতো না, আমি তারে ওটার লগে কইছি তুমি বাড়িত থাকিও। ওয়েদার বালা নায়, এক সময় মেঘ, এক সময় রইদ। তে কোন সময় কিতা আনে কওয়া যায় না। এখন ইন কেস এ গেলেও বাড়িগ্রামীণ মানুষ আইছইন, তারে পাইতা বা মেহমান অকল আইছইন, মেহমানদারি করতো। তখন এ বাড়িগ্রাম থাকি আইতে পারতো না টাইমর ভিতরে। তাহলে এরা ইনো ওয়েট করবা, খারাপ পাইবা। তার লাগি তারে আমি কইছি, তুমি 2-3 দিন বাড়িত থাকিও, খেদমত করিও, মেহমানদারি করিও। ওটার লাগি তারে কইছি। রিয়াজ ভাইরে ওলা দিও, সাইড। হ্যাঁ। বাদ বাকি তো মনো করো সব, আর যেহেতু তুমি আইতে লেট করছো, ক্যামেরাম্যান একজন তো, তানরে তো আর কিচ্ছু কওয়া যার না। যেন ওগু তুলা জাবির ভিডিও করো, ইলাও কওয়া যার না, মোবাইল আতো লও। এর বাদেও কিন্তু এই আমার একই ইচ্ছে, ওলা ভিডিও করো, ওগু লও, ওগু লও, ওগু লও। মানে, ওই জন্য আপনারা ছাড়ছে না। আর বাদ বাকি তো আর আছে কিছু দেখাই ভাই। ভিউয়ার্স সকলর উদ্দেশ্যে আমার অইলো গিয়া, আপনারা আমার লাগি দোয়া করবা, যাতে পরবর্তী জীবন সুন্দর এবং সুখীময় হয়।